좋은 방법이야. 이 정도 나무량이면은 거의 한 뭐 날로 시동 거는 거 2번 이상은 뭐 할 것 같습니다. 이제 장작에 불을 붙이고 난로를, 그 다음부터는 저 위쪽 메인 밸브를 시골에 왔는데 여기 진짜 날씨가 많이 춥네요. 지금 외부 기온이 영하 10도입니다. 이따 해가 많이 높게 뜨면 드론으로 또 설산을 한번 비행해 보겠습니다. 똑같은 데를 2번 때리기가 쉽지 않은데. 그러면 확실히 도끼가 작아서 파괴력이 좋지 않네요. 이 정도면 도끼가 들어가면 바로 갈라질 것 같은데요. 어우, 이거 봐. 확실히 도끼가 폭이 두께가 두꺼워서 쪼개지는 힘이 강하네요. 그래서 이렇게 벌써 쪼개졌어요. 온도가 갈랐었네. 이제 처음에 날이 들어갈 때는 살살. 오, 좋은 방법이야. 실제로 들어서 내리시는 거고. 이거 하나 배웠습니다. 옹이라서 확실히 세네요. 이거 한번 더. 이 정도 나무량이면은 거의 한 뭐 날로 시동 거는 거 2번 이상은 뭐 할 것 같습니다. 자, 오늘은 난로 사용법입니다. 위에 있는 밸브가 메인 밸브. 이렇게 하면 닫히고, 자, 우리가 수도 꼭지 틀듯이 이렇게 시계 방향으로 하면 열립니다. 지금 열려놓은 상태고요. 이 아래쪽에 있는 밸브가 보조 밸브. 이렇게 밸브가 2개가 있어요. 보시는 것처럼 돌려서 통로가 열리면 공기가 통하고, 닫으면 공기가 안 통하겠죠. 일단은 열어두고 이것도 열어놔요. 자, 이 안쪽에 장작을 공기가 잘 통하게 배치를 해놨습니다. 그리고 이 난로에서 이 불빛이 보이는 이 창문이 깨끗해야 원적외선으로 열이 많이 나와요. 그래서 이거를 항상 깨끗하게 관리를 하는 게 필요합니다. 이제 장작에 불을 붙이고 난로를 가동하겠습니다. 자, 불이 어느 정도 붙었거든요. 문을 닫아볼게요. 자, 지금 일단 물소리 장작에 불이 붙었고, 화면으로는 담기지 않을 텐데 보시면 상승기류가 발생하고 있죠. 위로 올라가고 있고, 이렇게 아래쪽 밸브 쪽에 손을 대보면 여기 지금 공기가 흐르고 있거든요. 지금 상승기류가 올라가고 있어요. 시동이 어느 정도 걸리고 있다는 소리고, 이제 화실의 온도만 좀 올라가고 나면 여기 있는 이제 큰 장작을 넣고 이 큰 장작에 불이 붙게 시동이 걸리게 될 겁니다. 그러면 이제 다시 큰 장작을 좀 갖다 놓고 불이 붙기를 기다릴게요. 바람 소리 들리세요? 여기를 좀 막으면은 공기 유속이 빨라지면서 소리가 날 거예요. 보세요. 바람 소리. 나죠? 이게 시동이 걸린 거예요. 이제 어느 정도 난로가 예열이 되고 시동이 걸린 것 같습니다. 그래서 이제 큰 장작을 넣을 거예요. 이거 이렇게 큰 장작을 넣어도 난로 안에서 불이 잘 붙어요. 넣을 때 좀 위험하니까 주위에서 넣으셔야 돼요. 이제
불쏘시개 장작들이 순 역할을 해주기 때문에 위에 이제 큰 장작을 올려놓으시면 불이 붙을 겁니다. 일단 문을 닫을게요. 보시면 기류가 너무 빠르니까 살짝 문을 닫아서 상승 기류를 조금 조절해줘요. 불이 점점 잘 붙고 있죠? 지금 난로가 차갑기 때문에 이 유리에도 지금 성에가 꼈어요. 저기 좀 없어질 거고, 없어진 쪽을 통해서 보면은 불이 엄청 세게 잘 올라가고 있어요. 그리고 난로를 켜면 항상 실내로 유입되는 유해가스가 있을 수 있으니까 이거 경보기 하나 놓으셔야 됩니다. 불쏘시개 장작 위에 이제 큰 통장작을 올려놔서 이제 불을 붙이고 있어요. 지금 시동이 잘 걸렸기 때문에 불이 잘 붙을 겁니다. 그리고 아래쪽은 밸브를 좀 닫아줬고 위쪽은 그대로 열어놨어요. 그을음이 이제 잘 빠지라고. 이 어느 정도 장작이 잘 붙고 나면 그 다음부터는 메인 밸브를 한 75% 정도 닫아가지고 지금처럼 이렇게 불이 활활 타오르는 이 기류를 조금은 조절을 할 거예요. 메인 밸브를 좀 잠가주게 되면 불 모양이 조금 더 부드러워졌죠. 아까는 활활 탔는데 지금은 조금 부드럽게 타거든요. 이런 식으로 이제 장작의 타는 속도를 조절할 수가 있습니다. 이때 아래쪽에 있는 밸브는 거의 닫다시피 해도 되더라고요. 그리고 이 틈새가 이미 있기 때문에 어느 정도 기류가 다 생겨요. 이런 식으로 태우도록 하겠습니다. 불쏘시개 장작으로 메인 장작에 불을 붙이고 메인 장작에 불이 붙으면 그 다음부터는 또 다른 메인 장작들을 집어넣어서 장작이 타는 속도를 조금 조절해서 이제 난로를 계속 유지 가동하는 겁니다. 이런 식으로 조절해 가면서 난로를 사용합니다. 자, 그럼 이제 장작에 불이 붙을 것 같으니까 저는 장작을 더 가지고 올게요. 자, 이상.